বও। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম, ঈদ মুবারক। সকল কিতা খবর, বালা আছইন নি? আবারও সকলরে ঈদর শুভেচ্ছা জানাইরাম। আর ঈদ যেহেতু আইছে, সেহেতু তো আমরা হান্দেশ পিঠা না খাইলে তো আমরার অয় না, কারণ আমরা তো বাঙালি, আমরা খাওয়াও লাগবো। আর ইটা আমরার ট্রেডিশনাল, আমরা বাচ্চাইন্তরে খাবাইতামও অইবো, আমরাও খাইতাম অইবো। তো আজকে আমি আপনার সাথে একটা রেসিপি শেয়ার করাম, হান্দেশর রেসিপি। তো একটা হান্দেশ তো সকলেউ জানইন, আমি কিভাবে বানাই আপনার সাথে শেয়ার করাম। দেখউক্কা, 4 কাপ, আমি মেজারিং কাপ লইছি, 4 cup rice flower দিছি, 2 and half cup plane flour দিছি, আর pinch of salt দিছি, একটা অপশনাল, চাইলে দিতা পারবা। আর একটা যে কন্টেনারর যে খাজুরর গুড় দেখরা, একটা আস্তা লাগি গেছে, 4 কাপর মাঝে আস্তা লাগি যায় ডেফিনেটলি, এক জারও কিতা অয় না, আর কিতা কম বেশি না, একবারে পুরা আস্তা দেওয়া যায় ও গুড়টা, যাতে আপনারা যদি বেশি মিঠা খাইন, তে আরও দিতা পারবা, বাট এই 4 কাপর লাগি দেখা যায় যে এই আস্তা একটা লাগবো মাস্ট। তো আজকে যে কিতা দেখাইরাম, সন্দেশ না হান্দেশ কইন, ইটা দেখাইরাম, বিকজ আমি যে ঈদর একটা ভিডিও দেখছিলাম, আমি যেন রাস্তার মাঝে সারাদিন লন্ডনো যাওয়ার পথে সারাদিন রাস্তা কাটাইছি, আবার আইবার সময় সকাল 6 ও ক্লক অই গেছে আমার বার্মিংহামর সাইন পাইতে পাইতে, তখন আমি বার্মিংহাম উঠি গেছিলাম আমার বনির ঘরো মর্নিংও। তো উঠার পরে আমি তো আচ্ছা সকালে ঘুমাইছি, ঘুমাইয়া আবার উঠার পরে আমার বনির 2 নম্বর ছেলের বউ, তাইন কিন্তু প্রিপারেশন করছইন যেন তানরে হান্দেশ বানানি শিখাইতাম আমি, হান্দেশ বানানি আমি শিখাইতাম। তো হান্দেশর লাগি তাইন সকলতা আইনা কাম থাকি কিতা আইবার সময় তাইন মনে হয় তা রেডি কইরা রাখছিলা। পরে আমি ঘুম থাকি উঠছি, পরে কইরা, "আন্টিমণি, আপনার লাগি কাজ একটা।" আমি কইলাম, "কিতা কাজ?" বলে, "আমারে হান্দেশ কিলান বানাইন, আপনে আমারে শিখাইতে অইবা, আমি দেখছি আপনে পারইন।" তো দেখউক্কা, আমি মেজার কইরা পানি উনি দিলাইছি, দিয়া আমি পুরা উঠিকে তানরে আমি কইয়া কইয়া দিছি। তাইন কিতা করছইন, আমার কান্দাত আছলা, আর তাইন ডায়েরির মাঝে লেখি লেখি রাখছইন, সরি, তানর ফোনর কিতা নোটর মাঝে লেখা লেখা রাখছইন, যেন কতটুকু কিতা আমি দিছি, কিভাবে দিছি, সবতা তাইন লেখা রাখছইন। গার্ডেনও যেহেতু আমি আইলাম, কিছু ভেজিটেবল আছে আমি তুলমু, ওগুলা শাক সবজি আছে, আমি ওগুলা তুরা তুরা তুলমু নিবার লাগি। আমি যে গ্রিডি, কারণ বনির ইতা দেখে আমি পাগল অই গেছি। তখন আমি যাই গার্ডেনও আপনারারে লইয়া, ওকা আমি দেখাই গিয়া কিতা কিতা আছে। পয়লা বিসমিল্লাহ, আমার বনির ছোট একটা পটর মাঝে পুঁই শাক রইছইন, মাশাআল্লাহ, অত সুন্দর অইছে। আর এগুলা আমারে দিতা আছলা, আমি দুইবার আইছি, যাইবার সময় নিতাম বুলিলাই, পরে তাইনও গেছইন, তাইনও নিতা পারছইন না, এখন খুব বাক্কা বড় অই গেছে। ও দেখউক্কা একটা, এখানো পুদিনা পাতা ওই আমার লাগি থইছলা, আমি কইছি আমার গেছে আছে, লাগতো নায়। আর ও আর একটা আমি দেখাই, আইজ অত মাস ধরি একটা ফ্লাওয়ার, রোজ ফ্লাওয়ার তানর ছেলে না বউয়ে দিছলা তানরে। তো মাশাআল্লাহ, একটা পানির মাঝে ভিজাইয়া রাখিলাইছলা ডেটা। আর এখন কু দেখো কতখান জড় দিছে ইটার মাঝে। অনু তো ওটা কইছি রইতা গার্ডেনও। আর অনু দেখো আরো কতটা পুঁই শাক, এগুলা আমার লাগি। তো আমি কইছি ওখানকু যাইবার সময় খালি ওটা নিমুগি, কারণ আমার লাল পুঁই শাক বেশি নাই আমার গার্ডেনও। সো ওগুন আমি নিমুগি। আর তাইন গার্ডেনিং করইন না, তারা আসলে গার্ডেনিং ছাড়ি লইছইন because of hey fever. আর ওখানো আমার বিয়াইয়ে নি না বিয়াইনে দিছইন আমার বইনরে নাগামরিচ। মাশাআল্লাহ, মাশাআল্লাহ, দেখউক্কা অতটা, ইটা আফ্রিকান নাগা আসলে ধরছে, এখনো জাল অইছে না, সাত আটটা কইছইন ধরছে, ও আছে, ওখানোর মাঝে আছে, ও তার সিফাই সিফাই আছে, বহুত একটা লাস্ট ইয়ারর গাছ। সো this ইয়ার তাইন বারাবা করি রাখছইন, বিকজ জাল নাই করি। ও আরো আছে, ও তার সিফাত অনেকটা ধরছে। আর ও আর একটা পুঁই শাক, তাইন ইতা থাকি তিন আরা খাইলিছইন। আর ইতা আসলে জানছইন না যেন আগা উগা কাটা দেওয়া লাগে, কারণ অনেক লত দের। তো আমি আগা কাটিয়া দিছি, কইছি কাইল পরশু আছে না, ফালাইলে ইতা কাটিয়া। তো তাইন চাইন না। তো ও আর একটা, এখন আমি মেইন গার্ডেনো লইয়া যাই। আমার ই গার্ডেনো আইলে আমার দুলাভাইর কথা মনে অয়, দুলাভাই তো মারা গেছইন। ইতা কিন্তু ফ্লোরিং করছিল আমার দুলাভাইয়ে। আসলে সুন্দর আছে দেখউক্কা, বাট আর কি একটু সুন্দর করি অর্গানাইজ করিলে, সুন্দর করিলে আরো সুন্দর অইলো নে। যেহেতু আইজ অত বছর ধরি আমার দুলাভাই মারা গেছইন, আর ইতা আসলে বাচ্চাইনও ছোট ছোট, তারা এখন একটু আস্তে আস্তে বড় অইরা, তারা প্ল্যান করের, তারা গার্ডেন তারা সুন্দর করতা মাশাআল্লাহ। তো আমি দেখাই আমার বইনর গার্ডেনর মাঝে কিতা আছে গাছ। তো ওখান থাকি শুরু করি। অউ একটা রুইছইন, ইতা কি রুইয়া তো রাখছইন আর আইরা না, হেই ফিবারর লাগি গার্ডেন। অউ একটা মিঠা কদু, আর সব বড় গাছ কইছইন মরি গেছে। ইখানর মাঝে ডুগি রুইছলা, ডুগি খাইলায় পাতা, ফুক টুকে কিতা কিতি কইরা খাইলায়। অউ কিতা চড়া পাখি উতা আইয়া খাইলায়। তো অউ যে নেট অকল দেখরা, ইতা অইলো রডর, ইতা আমার দুলাভাই থাকতে আনিয়া কিতা করতা, গার্ডেনিং করতা আনছিলা, তো অতাই আছে। আর দেখউক্কা, কইলাম যেন কিছু শাক সবজি তুলমু, অতা লাই পাতা এখন কো তুলমু। আমি যে কইলাম আমি যে গ্রিডি, সো লাই পাতা দেখলে আমার জান বারই যার, আমার গার্ডেনো লাই পাতা নাই, শেষ অই গেছে। তো অন থাকি আমি তুলমু, আমার নিমু, আমার বইন একজনে চাইরা আইয়ে, তো আমরা দুইজনর লাগি আমি তুলি লাইমু এখন কো। আর ইখানো দেখো পিঞ্জিরার ভিতরে, পিঞ্জিরার ভিতরে রাখছইন কদু কিতা, পিঞ্জিরার ভিতরে রাখছইন টমেটো। মাশাআল্লাহ, দেখউক্কা টমেটো ফুল উল আইছে। আর তারা তো ইতা যতন উতন করইন না। আর অউ দেখউক্কা আরোটা পিঞ্জিরার ভিতরে, পিঞ্জিরা কিতা কেজর ভিতরে মিঠা কদুর গাছ। তো ইতা আগা আগা কাটছইন না, এখন আইয়া আমি কাটিয়া ইটা দিছি। তার আগা 1G, 2G, 3G করিয়া দিলাম। অউ আরোকটা গেছে একবারে অনো। তো দেখা যাক কয়দিন পরে আর কিতা অয়নি। আর তো এখানর মাঝে আছে পুদিনার পাতা আরো। আর ওটার মাঝে যতটা বাখরো পাতা ফালাইছলা, ইতা ওটার ভিতরে দি গিয়া চড়া পাখি হামাই যায়, হামাইয়া খাইলায়। তো দুই একটা আছে। এখন কো আরো ভিজাইয়া থইছইন। কিতা গেরা দিলে কি তো আবার ফালাইবা, মাটির নয়া কইরা কিতা করবা, প্যাকেট অকল আনছইন মাটির, তো উতা দিবা। তো দেখলা আমার বইনর ছোট মোটো, আসলে আমার বইনর বলতে কিতা, আমার দুলাভাইর very old garden. আমার দুলাভাইর আতর বরকত আছে, মাশাআল্লাহ। অউ দেখউক্কা, আপনারা, I don't know, believe করবা কি কিতা, আমার আসলে দুলাভাইর কথা কইতেও অখনকু মনো পড়ছে। অউ যে বাখরো পাতা দেখরা, ইতা কিন্তু আমার বইনে বিচি ফালাইন না, ইতা অটোমেটিক উঠে। কারণ আমার দুলাভাই যে সময় গার্ডেনিং করতা দুনিয়াত থাকতে, আল্লাহ, ভেরি স্যাড, 8 বছর অই গেছে আমার দুলাভাই নাই। তো ওটা যে সময় আমার দুলাভাই ফালাইতা, গার্ডেনিং করতা, অউ 8 বছর আগর কিতা থাকি কিন্তু অউ পাতা উঠের। So every time যে সময় ইতা মরি যায় আর অউ মাটি কুইরা দেইন, তো গিয়া হিব্বার উঠি যায়। সো অত বছর ধরি তাইন নিজে কিন্তু আর ইগুলা বিচি ফালাইন না, অউ বিচি সংগ্রহ করইন না, কারণ অটোমেটিক তানর কইন অটোমেটিক উঠে। আর আখতা একটা দুইটা থাকি যায়, আর একটা বিচি থাকিও অই যায়। সো খালি কইন কুইরা দিলাইলে আর পানি দিলাইলে ইবার দেখা যায় অয়। তো আল্লায় তো নিছইন গি দুনিয়া থাকি আল্লার বন্দারে, 8 বছর অই গেছে। সকলে দোয়া করবা আমার দুলাভাইর লাগি, আল্লায় তানরে বেহেস্তো নিতা। আর তানর জিনিসপত্র আমরা এখন দেখরাম, খাইরাম, এনজয় কররাম, আতাইরাম। ওকে, তো এখনকু আমি কিছু ভেজিটেবল কইরাম, পাতাগুলা আমি তুলি লাইমু। তো এখনকু কিছু তুলি লাই পাতা। বিসমিল্লাহির রহমানির রহিম। পাকা পাতাই নকল আছে। খুব সুন্দর। আর এগুলা ফট কইরা তুলি লাইমু, তুলিয়া গিয়া আবার সন্দেশ বানাইতাম। এগুলা তো ইয়াইছি, একটু কিতা গেছিনতা খাই, গুলা গেছিনতা রেজ অইবার লাগি। তো ই সন্দেশ তো বানাইতাম কিতা, আমার কিতা বইন পুতর বউরে শিখাইরাম, তাইন আন্টিমণি আইয়া আমারে অগুনতা শিখাইবা একটা দিন। কয়দিন ধরি আসলে তাই কাজ করাইতাম, আইলে তাইরে শিখাইতাম। আর যেহেতু হুনছে, সকালে ঘুম থাকি দেখছে উঠিয়া আমি আইছি, দৌড়িয়া গিয়া এগুলা মনে হয় আইনা থইছে, তো গিয়া বানাইয়া দিলাম। তো এখনকু কিছু তুলি লাই পাতা। বিসমিল্লাহির রহমানির রহিম। পাকা পাতাই নকল আছে। খুব সুন্দর। আর এগুলা ফট করিয়া তুলিলাইমু, তুলিয়া গিয়া আবার সন্দেশ বানাইতাম, এগুলা তো ইয়াইছি। আর একটু কিতা গেছিনতা খাই, গুলা গেছিনতা রেজ অইবার লাগি। তো ই সন্দেশ তো বানাইতাম কিতা, আমার কিতা বইন ফুতর বউরে শিখাইরাম, তাইন আন্টিমণি আইয়া আমারে অগুনতা শিখাইবা একটা দিন। কয়দিন ধরি আসলে তাই কাজ করাইতাম, আইলে তাইরে শিখাইতাম। আর যেহেতু হুনছে, সকালে ঘুম থাকি দেখছে উঠিয়া আমি আইছি, দৌড়িয়া গিয়া এগুলা মনে হয় আইনা থইছে, তো গিয়া বানাইয়া দিলাম। তো বাখরো পাতা তো চাইছিলাম নিতাম, বাখরো পাতা তো ফুকে খাইলিছে, এরপরে কিতা, চড়া পাখিয়ে খাইলিছে। এখন কু লাই পাতা নেই, লাই পাতার লাগি কত কাস্টমার, ইয়া মাবুদ। এক লাই পাতা নেই, লাই পাতায় তো একবারে সকলরে ফরান খাইছে একবারে। দুলাভাই থাকলে দিলাও নে নি গো, আমারে একদিন তুলবার। দিলাও নে। আমারে বাইরে ইয়া দিলা নে, কইলা নে, আইসো, তোমার গার্ডেন তো ইয়ো নে, আইসো, আমার গার্ডেন থাকি নিতায়। ওটা কইলাও নে। আল্লাহ। ওয়াও, মাশাআল্লাহ, যত তো হইছে। আমার বইনে বেশ কইরা লইছে না, আমি খালি কইরাম আর না, আর না। পাঁচজনে আমরা খাইতা পারমু। যত মাছর চাটনি হইব, মাশাআল্লাহ। আমি তোরা রাখমু আর আমার দুইও বইনর লাগি গুন নর। তো যাই গিয়া বউরে হান্দেশটা বানাইয়া দিলাই, নাইলে বেটি আমার লাগি কিবা গাইল উল দের যেন আইলা আমার হান্দেশ শিখাইতা বানানি, তা তাই লাগি গেলা অখনকু গার্ডেনিং গো। তো যাই গিয়া দেখি কিতা অবস্থা। আমারগুলা এখন রেডি হয়ে গেছে। আমি চাইছিলাম half an hour রাখতাম, বাট পুরা 2 ঘন্টা আমি রাখিলাইছিলাম সাইডে দি। আর বউরে শিখাইতাম যেবলা সবটা মেজারিং কইরা দিলাম, তাইলে ওটাও মেজারর স্পুন এটা ইউজ করাম। তো ওটা দিয়া দিমু। তো বউয়ে নয়া ফানও বার করছইন। ওটা তেল ডালো গো বউ। আমার যে বড় বউ এজন শিখাইরাম আজকে, এবলা আমিও নিজেও নি জানি বালা ঠিকে দেখতাম হইব। ডালো। বিসমিল্লাহির রহমানির রহিম। আরো দাও। আচ্ছা, তো তেল ওখানে দিছি, তেলটা ওই যাউক, একটু গরম হোক, পরে কিতা করমু। এখন ওটা তো আমি দেখি ঠিক আছে নি। এক জরা ঠিক হইছে, রাখছি বাদে, দেখরা নি? Do you need to stir it? Yeah, তো আরো বালা টিকে লাড়তাম হইব। আর মেবি আরো সামান্য পানি অ্যাড করতাম হইব। 2 ঘন্টা রাখার পরে এক জরা ঠিক হয়ে গেছে। You want when you so, দুইটা মেজারিং স্পুন লইছি। তো যেটা দেখি সুন্দর হয়, ওটা কইছি রাখবার লাগি আমার বউরে। তো এখন কো আমি ওটা দি দিমু। আর একটা হইলো 60 মিল, 1.4, 60 মিলর যেটা ওটা। তো আমি একটা ফয়লা দিয়া আগে দেখাই। ওকে, তো ওটা আমি দিয়া দেখি আগে কিতা হয়। আর ফয়লাটা তো সাররাম দেখি, জানি না কিতা হইব। বিসমিল্লাহির রহমানির রহিম। আর ওলান দিলে ইবা একবারে ফয়লা লড়তো না। I think এটা বড় ওর। এটা দেখি কিতা। তো হয়ে গেছে। বিসমিল্লাহির রহমানির রহিম। মাশাআল্লাহ, মাশাআল্লাহ। ঠিক আছে, এই সাইজ হইয়ে কিতা নাই। চাইলেও সাইজ রাখতে পারবা। মাশাআল্লাহ। তো ফয়লাটা একবারে ফয়লা দিছি, দেখো কা, মাশাআল্লাহ, খুব সুন্দর হইছে। তো এখন কো তোমার ঠেন তুমি দিবাই। আর ও দিয়াও তা করা লাগে খালি। তো আরো ফুলে কি। দেখা যাক, আর একটু হোক। এটা তুলিলাই বাদে তোমারটা দিবাই নে। তো এখন কো আমার বৌমায় লইলা, দেখি বৌমা বেগমে কিতা কররা। আরো তলে নো। হইছে, আর দিও না। মাশাআল্লাহ। এখন দেখি তানোরটা কিতা। I'll do it when it's ready. দেখি কিতা অয়। না, বাস্ট অইতো নায়। তোরা যে সময় উপরে উঠবো, ওই সময় তেল দিলেই বাইরে। মাশাআল্লাহ। তো মাশাআল্লাহ, খুব সুন্দর অইছে। অউ তো আমার বৌমায় হিকিলাইছইন। অখন অইছে নি গো? পারবায় নি? বুঝছো নি? আচ্ছা, এখন কো যে একটা আমরা পয়লা করছি, ও দেখউক্কা, সুন্দর অইছে। এখন একটা আমরা খাইয়া দেখতাম অইব সকলতা ঠিক আছে নি, কুনু উনিশ বিশ অইলে কি আমরা কিতা করমু। তো অলান করিয়া সকলটিন করিয়ালে ইনশাআল্লাহ আপনারারে দেখাইমু কয়টা অইছে। মাশাআল্লাহ, বউ এটা দিয়া দিয়া খুব সুন্দর অর, একটা বাদে একটা সুন্দর অর। এখন নেক্সট টাইম আইলে করা পাইমু সবটা। নেক্সট টাইম আইলে কিতা, আর কিতা হিকতায় গো? সই পিঠা নি? পারো নি? বড়া পারো নি? আচ্ছা, ইডলি বানানি তো পয়লা হিকাইলাইছলাম, নায় নি? ইউটিউবিংর আগে ইডলি বানানি হিকাইলাইছলাম। সো, এখন কু সেকেন্ড অইলো আমি সিলেটি হান্দেশ বানানি হিকাইছি, তেলর পিঠা। এখন কু আর জানি না কুন পিঠা বাকি রইছে, maybe next holiday আইলে ইনশাআল্লাহ দেখাইমু আপনারারে। তো অলান করি আমরা সকলটিন বানাইলাই, তারপরে দেখাইমু একবারে হান্দেশর ভিতর কিভাবে অইছে আর কি। Go. I'm gonna move one first. Might get stuck. তো লাস্ট ওয়ান আমরার বাকি রইছইন, বিচারা একবারে ছোট অইছইন একটা। বিচারার লগর সঙ্গী নাই ইখানর মাঝে। আমরা দুইটা তিনটা দিয়া ফটফটে অই গেছে। 1 আওয়ারও লাগছে না, নায় নি? Yeah, just 1 hour. কত জলদি অই গেছে আসলে। আর 4 কাপ চাউলর গুঁড়ি দিয়া আমরা করছি। আর 4 কাপ চাউলর গুঁড়ি আর 3 কাপ অইলো প্লেন ফ্লাওয়ার, ময়দা যেটারে কয় ওটা দি। আর একটা কিতা লাগছে, গুড় লাগছে কি, খাজুরর গুড় যেটা, ওটা একটা লাগছে। তো শেষ, লাস্ট ওয়ান। এখন আমি আপনারারে দেখাইরাম কতটা অইছে। তো ও দেখউক্কা, কত বড় একটা বোল, গরমা গরম। কুকার থাকি লামাইয়া ও বোল দেখাইলাম আপনারারে। মাশাআল্লাহ, অনেক সুন্দর অইছে। আর এখন কু ভিতর উতর আমি আপনারারে দেখাইমু কিলান অইছে। তো এখন কু আমরা হান্দেশ বানাইলাম, আমার বৌমায় বানাইছইন আসলে, আমি সকলতা তানরে দেখাই কে দিছি, দেখছইন তো আপনারা, খুব সুন্দর করি অইছে। আর আমি আসলে যে সারপ্রাইজ টুডে, নিজে নিজে শকড অই গেছি যে পয়লাটা দেওয়ার পরেও ফুলি গেছে, কুনুটাও আমার নষ্ট অইছে না, অনেকটা অইছে। আমি লাস্ট ইয়ার রমাদানর মাঝে অনেকটা বানাইছলাম, হান্দেশ যেটা, তো দেখা যায় যেন আমার সাত আটটা কিছু একটু নষ্ট লাখান অইছে, লাইক ফুলছে না, তে ফাটি গেছে। আর আজকে দেখা যায় আমার বৌমারে হিকানিত গিয়া আল্লায় আমার শরম রক্ষা করছইন, যাতে একটাও নষ্ট অইছে না, দেখছইন তো। তো এখন আমি ভিতর একটা দেখাইমু আপনারারে যে কিলান অইছে, আর খাইয়াও আমি টেস্টটা আপনারার সাথে শেয়ার করি দিমু ইনশাআল্লাহ। ওকে, তো বিসমিল্লাহ কইরা একটা আমি দেখাই। মাশাআল্লাহ, দেখউক্কা, খুব সুন্দর একটু অইছে। আর ভিতরও দেখিলাই সফট অইছে, দেখউক্কা, একবারে পারফেক্ট। খালি তেলর মাঝে দিছি আর তুলছি, রে নিউলান অইছে, তাসনিমা, খুব সুন্দর অইছে। তুমি খাইতায় নি গো? ধরো, ধরো খাইলাও আগে। বাদে কইবা আমার লাগি, আমারে দেখানিত বাদে দেখা যায় আন্টি খাইলাইন, তো আমিও খাই। রিয়েলি নাইস। আর মজা, আর কিতা অইছে, ওই জন্য গুড়টা আসলে মজার, খুব মজা অইছে। তো আজকে বালা থাকউক্কা, দেখা অইলো। আর আমার বৌমারে যেন আমি শিখাইলাম, সকলর কাছে বালা লাগলে অবশ্যই like, comment, share করবা, আর কমেন্ট করবা যেন নেক্সট টাইম আর কুন পিঠা আমার বৌমারে আমি শিখাইতাম। আমি অলরেডি দুইটা শিখাইলাইছি। লাস্ট ইয়ার একবার আমি পয়লা যখন তানোর বিয়া অইছিল আর আমি আইছলাম, ইডলি বানাইয়া তারারে খাবাইছলাম। সো এখন তাই জানে কিলান ইডলি বানানি। বেসিক্যালি মেবি আমার বিয়াইনেও মনে হয় শিখাইছইন, বাট বিয়াইন থাকি আমারটা পারফেক্ট অইছে। আর নিজে নিজে তারিফ আর কি, বুঝরায় তো, বিয়াইন তো বুঝে ঢং করা যায়। আর আজকেও মেবি আমার বউয়ে মনে হয় মারে দিছইন ফটো তুললা, সো প্রশংসা করবা বিয়াইনে ইনশাল্লাহ। আর বিয়াইন, ও দেখউক্কা, আপনার মেয়েরে আমি শিখাইরাম, আপনে তো আর শিখাইলা না পিঠা চিরা বানানি, তখন আন্টিয়ে খাবাইরাম আর কি, পিঠা উঠা কইরা আর শিখাইরাম। সো বালা থাকউক্কা সকল, সুস্থ থাকউক্কা, আসসালামু আলাইকুম, দেখা অইবো নেক্সট আর কুনু ভিডিওতে। আল্লাহ হাফেজ।